화목, 당장만 쓸 수 있는 화목난. 이것 또한 이중 격병으로 되어 있기 때문에 똑같이 열을 잡아주고 열을 극대화시켜 주는데 장작이 들어가니까 덥다. 생각만 해도 또 덥다. 예, 고구마통 다양한 요리를 즐길 수 있게 되어 있고 어머 안 떨어져. 어떡해, 너무 좋다. 어우, 이것도 유리 참 크죠. 아름다운 불꽃을 감상하실 수 있게 우리 고객님들 이거 보면은 아우 반해요. 예, 불꽃에 반해요. 자, 화실도 커요. 아우, 장작 넣기도 좋고, 예, 활활 타는 모습을 상상만 해도 아우 아름답고 따뜻하다. 올겨울 따뜻하다. 또, 자, 한번 돌려볼까요? 와, 길어졌어. 길어졌어요. 이렇게 열 전도되지 말라고 이렇게 방열파. 아, 이런 디테일까지. 아, 완벽합니다. 제가 봐도 완벽합니다.